日本時期个北埔客家師傅鍾陽德師傅，係新竹地區當有名个大木匠師。鹽埕古蹟姜阿新洋樓个大木結構，還有查金這齣電視劇裡肚个永光太平茶廠，就係鍾陽德起个。2025年，鍾屋後代子孫同鍾陽德畫个建築圖稿，總共200零件，做盡捐分新竹縣文化局典藏保存。另外，地方項个人乜對田野調查一再去拜訪，希望會有還較多人共下來想像鍾陽德个風采。帶等民眾穿越時空，對照手稿，一棟一棟建築去看、去調查，重現鍾陽德工藝師傅个風華。 涼茶，完全毋使發功；烏龍，話較甜；紅茶，食水紅，味甘濃。 像恁樣茶就送到姜阿新个茶廠嘛，佢兜係收購整個北埔峨眉，這一帶的茶，然後再出口到國外去。 講到新竹个茶產業，佢就會講到北埔个姜阿新永光公司。 日據時代呢，祖父公司不叫永光公司，叫Three Stars三星。然後以前出的茶葉品牌叫做Hoppo Tea。Hoppo Tea的意思是北埔茶的意思，日本話北埔茶的意思。那後來日本人離開以後呢，國民政府來了，整個系統全部改掉，所以公司就改名叫永光。 茶會恁暢快，係因為經營。七成个北埔人，日時會認你講實，也有責任照顧地方鄉親。𠊎一個人做得賠錢，毋過北埔茶農絕對做毋得了錢。 用新竹北埔茶商姜阿新个故事做基礎，來改編个電視劇《茶金》，蓋受人歡迎。想到蓋多人來到北埔來認識茶產業个人文歷史故事。北埔老街項這棟蓋派頭个洋式建築，就係姜阿新洋樓，1946年起个，做了3年正做好，除了係屋下以外，乜係姜阿新款待貴賓个所在。 𠊎兜儕試著當驕傲个事係講，全部个師傅係北埔來，北埔个師傅，𠊎兜木匠吼，鍾良德鍾先生係，喊唐元公啊吼，佢就佢个學生該兜來起了屋吼，所以逐隻門吼，逐隻門該兜雕，全部頭擺个呢，留到這下。 中西融合个建築風格，優秀个雕刻裝飾，分人緊報。 八方來福啊，吼，看這係一心二葉吼，因為阿公種茶吼，所以該葉仔係一心二葉。 姜阿新洋樓肚个木柱就係姜阿新鄉親兄弟鍾陽德做个。毋單止恁呢，姜屋个事業，像係新竹附近个恁多个茶廠、糖廠，都係大木匠師傅鍾陽德个作品。 鍾良德先生佢這个畫了這个圖啊，對這个臺灣个建築个歷史係盡重要个記錄咩吼。有分人看著講，鍾先生佢个功夫，佢會做又會畫，吼，又會設計。也在臺灣个傳統个這个師傅裡背，較少見到恁呢个吼。也洋樓就堵好佢个代表作。 這些茶廠其實也看得出來，他跟姜阿新的交情一定是非常好，所以姜阿新很信任他，把所有的茶廠都交給我們鍾良德來幹。 大木匠師傅鍾陽德1900年出世，1990年過身，新竹北埔人，係起新埔義民廟个大木匠師傅鍾肇廣个單丁子。還細就在做木匠个環境肚大，落尾乜向日本个技師來學習，會做漢式、日本式大木作、細木作、幼木作，甚至係鋼筋紅毛泥个建築，係日本時代到戰後个跨時代匠師，作品蓋多樣，民屋、宮廟、學校、工廠、總鋪都有，所在包含新竹、苗栗、花蓮，係各地蓋重要个時空地景。200零件大木匠師傅鍾陽德个建築圖稿，實在腦背十過零年，這下再過歸到北埔鍾屋。新竹縣南埔社區發展協會同地方項个有心人士，就開始來尋佢係仰仔个人，透過田野訪查、跨時代、跨時空，尋出鍾陽德師傅个樣仔。在地的村民對他的印象就是一個很高高的人，而且他會拿著一個高高的尺走來走去，對，所以大家對他的印象是很嚴肅的。可以說他是一個全方位的大木作匠師，他大木作也做，小木作、細木作，甚至一些木結構的一些雕花、相框，他家自己的神主牌他都會做。 只因為過去沒有建築師這個名詞，但是傳統大木匠師就肩負了建築師的角色，他卻要去整合一棟建築物從無到有的每一個細節。所以大木匠師必須了解風水，必須了解尺寸，了解方位，然後必須去整合泥水匠，然後可能瓦作、其他的木匠師，然後大木、小木、家具、鑿花等等。所以鍾良德師傅在現代，他的角色已經是我們這一輩有點難以企求的角色。 這批手畫个圖稿係大木匠師傅鍾良德累積了半世紀个心血結晶。對日本時代到1970年，在無電腦个年代，就靠係一筆一筆手工畫出來个，優秀个程度做得講係藝術品。鍾屋後代子孫乜決定愛交分專業單位來保存，毋使錢寄付分新竹縣文化局。 好不容易這留下來咧，吼，這分𠊎个文化局去保存，你這個這鄉下咧，無辦法去保存這兜圖紙。 大木作師傅，我們鍾良德先生的一個圖稿呢，真的非常感謝我們他的後代子孫鍾朝向先生捐贈給我們新竹縣政府文化局來做一個典藏哦。 珍貴个圖稿資料，乜係將來地方項个老屋仔、老廟修整維護蓋重要个參考根據。 能夠留這兜資料保存，𠊎想對𠊎等這地方上，頭擺傳統个這技術，或者講𠊎等頭擺起屋這兜，能夠保存下來，分𠊎等後代能夠了解到，對𠊎等北埔恁這傳統个這老街地區吼，未來這兜古蹟个修整吼，𠊎想有非常重大个意義。 這些圖其實是一個讓我們可以去連結過去的專業者，哈，再用現在眼光去看過去的專業者腦袋裡面在想什麼，是很有趣的一些資料。 因為紙个文件無恁好保存，新竹縣文化局乜同國立臺灣博物館共下合作，透過建築圖說數位典藏計畫，加強這批圖稿掃描作業，保存珍貴資料。 行李箱裡面，放在他的老家的衣櫃的上面，所以原先從摺疊的狀態被攤平，整理成這個樣子，他們其實非常的用心。 對於封櫥个櫃仔肚拿出建築手稿原件，先係量紙个大細，登記尺寸，建立佢个身份資料庫。 755乘515，之前畫的時候暈開的墨線的痕跡。 續等詳細檢查，因為時間久了，又輕又薄个圖稿難免會矺著，有缺角甚至係水分，這兜都愛蓋細膩个同佢裝平來，正做得來掃描數位化。 就是因為它跨越的時間非常的長，匠師所使用的畫圖的紙呢，種類非常多，那這個會增加後續在這個保存上面的複雜度，它也會面臨老化、酸性的問題。 同臺博館恁多年來徵集个十過萬張个建築師畫个圖稿來比，鍾良德个建築圖算係蓋罕見个匠師體內个工程圖稿。臺博館副研究員林吉芬認為，雖然鍾良德毋係建築界大家都認識个匠師，毋過建築技術同藝術表現都有高水準。 我們南昌宮的圖相比之下，我們真的非常的精簡，非常的簡樸。對，那但是我們仿調爺爺奶奶的過程當中，比較能夠維持生活，能夠賺錢。 新竹縣北埔鄉南埔村个信仰中心南昌宮，乜係鍾良德冒來做个。南埔社區發展協會人員帶等民眾現場參觀宮廟，同時對照建築手稿，分民眾來感受一代匠師留下來个工藝風華。 可是我今天看到，我真的蠻驚訝的哦，就是這個大匠師、大木作的這個匠師，實際上他就是才有能力蓋這個建築物的本身，等於是一個統籌。 從今晡日場地个中心上留下來的那些設計圖，摎北埔當地个當多產業有關，尤其摎這片姜阿新有當密切的關係。 在南埔水圳怎樣？拿水磨刀。鋸木頭會有非常多的木屑，對不對？所以這個木屑是浸泡機油的，油油的木屑。然後我的工具放在裡面就不會氧化。那圍牆我就是要做到這麼高，我的斗拱要從哪裡做到哪裡，它就是用這個來做類似現場放樣。 來到鍾屋老屋，對恁多个刀仔、高尺、樹仔做个家具，項項都有故事好講，帶等民眾過參穿越時空，行入木匠師傅佢下个做事个場景。 所以透過跟阿公阿婆去訪談了之後，才知道說，哦，原來他是在這裡曬圖的，在這個空間去製圖的，然後平常坐在哪邊翹著腳，然後抽著菸，好，他的生活有機會被再現。那我們就有機會，也許整理空間過後，或者是把他的製圖桌復刻回來，將他的圖再從事展示在這個空間裡面，讓更多人知道。 對一張又一張个平面建築圖稿，行入庄仔肚个人家、宮廟、古蹟，每棟建築都係土地同人个記憶坐標，毋單止看著个匠師个生命史，乜見證了地方產業个發展同沒落。